ఇంజన్ తీసుకున్నాము, డిక్కీలో పెట్టాము. అండ్ వాళ్ళు చూపెట్టొద్దు అన్నారు, ఎందుకంటే వాళ్ళకి కొన్ని ఇష్యూస్ అయినాయి. అంటే ఇంతకుముందు ఆల్రెడీ యూట్యూబ్లో వచ్చారు, ఈ ఇష్యూస్ అయినాయి. ఆ యూట్యూబ్ వీడియో టేక్ డౌన్ చేయాల్సి వచ్చింది. సో ఇప్పుడు డిన్నర్కి వెళ్ళే ప్లేస్ అయితే 1 hour 4 minutes అవే ఉంది. 21 kilometers 1 hour 4 minutes ఏందో నాకు అర్థం కావట్లేదండి. సో ఇప్పుడు డైరెక్ట్ అక్కడికే వెళ్ళాం డిన్నర్కి. ఇక్కడైతే ట్రాఫిక్ అసలు మన హైదరాబాద్లో అన్న ఆగుతారు, ఇక్కడ అది కూడా ఆగరు, వెళ్తానే ఉంటారు. అసలు నువ్వేమన్నా అయిపోవు, మేము మాత్రం వెళ్ళాలి అన్నట్టే ఉన్నారు. అండ్ చలో ఇంజన్ మాకు అరౌండ్ 65,000కి వచ్చింది. ఇది వచ్చేసి K8 ఇంజన్, జాపనీస్ మ్యానుఫ్యాక్చర్డ్. సో ఇప్పుడు వచ్చే 2017 ఇంజన్ ఇది. 2018 తర్వాత ఇంజన్స్ అన్నీ మనకి ఇండియాలోనే మ్యానుఫ్యాక్చర్ అవుతున్నాయి. ఇది వచ్చేసి జాపనీస్, చాలా అంటే చాలా రిలయబుల్ ఉంటుంది. మన ఇండియన్ ఇంజన్స్ వేస్ట్ ఉన్నాయి. లైక్ వీళ్ళు అదే చెప్పారు, ప్రతి ఇండియన్ ఇంజన్లో క్రాంక్ ఇష్యూ వస్తుందంట 300లో. సో మీ దగ్గర ఎవరి దగ్గర ఉంటే కొంచెం జాగ్రత్త పడండి 300, ఎందుకంటే పక్క క్రాంక్ ఇష్యూ వచ్చే ఛాన్సెస్ ఉన్నాయి. అండ్ ఇక్కడ ఇంజన్స్ చాలా ఉన్నాయి, ఇంజన్స్లో క్రాంక్ మిస్సింగ్. ఎందుకంటే వీళ్ళ దగ్గర వచ్చే ఇంజన్స్కి అన్నిటికీ వాళ్ళకి కావాల్సిన పార్ట్ క్రాంకే, కాబట్టి అందరు క్రాంక్ని తీసుకొని వెళ్ళిపోతున్నారు. సో కొంచెం కేర్ఫుల్గా ఉంటే బెటర్. అరే ఇందాక అక్కడ మిస్ అయిపోయింది, ఇది తిరగాల్సింది. సో నేను వ్లాగింగ్ డైరెక్ట్ ఆ రెస్టారెంట్కి వెళ్ళి చేస్తాను. లైక్ 1.5 hour or 2 hours డ్రైవ్ తర్వాత జస్ట్ 10 kilometers 25 kilometers 2 hours దాకా పట్టింది. లైక్ ట్రాఫిక్ అయితే లిటరల్లీ, నేను ఇందాక అన్నతో అంటూ ఉండే, అన్న ఏమన్నా ట్రాఫిక్ లేకుండా తగ్గిందా బెంగళూరులో అని, కానీ లిటరల్లీ ఈరోజు అర్థమైంది ఎంత ట్రాఫిక్ ఉంది ఏంటి అని. అండ్ ఇక్కడ నుంచి మళ్ళీ 11 o'clockకి ఎయిర్పోర్ట్కి వెళ్ళాలి. ఎయిర్పోర్ట్కి వెళ్ళి అమ్మ వాళ్ళకి సెండ్ ఆఫ్ ఇచ్చి అక్కడ నుంచి హైదరాబాద్ వెళ్ళాలి. అండ్ రేపు పొద్దున్న 10కి, లైక్ ఇప్పుడే టైమింగ్ ఫిక్స్ అయింది, రేపు పొద్దున్న 10కి శ్రీనివాస్కి ఫైనల్ ప్రాజెక్ట్ రివ్యూ. సో ఈరోజు కూడా నిన్న హెక్టిక్ అండ్ ఈరోజు హెక్టిక్. కానీ ఈరోజు నిద్రపోవేమో అనుకుంటున్నాను. నిన్న నిద్రపోవడానికి టైం దొరికింది, ఈరోజు అది దొరకదు. ఇక్కడ డిన్నర్ అయిపోయిన వెంటనే వీ హ్యావ్ టు గో టు ఎయిర్పోర్ట్ అండ్ దెన్ అక్కడ నుంచి హైదరాబాద్. అండ్ ఈ పర్టికులర్ ప్లేస్ వచ్చేసి ఫామ్ హౌస్ కిచెన్ అండ్ బేకరీ. చాలా అంబియన్స్ చాలా అంటే చాలా బాగుంది. లైక్ ఇంతకుముందు అవుట్డోర్ సీటింగ్ ఉండేదంటే ఇప్పుడు మొత్తం ఇండోర్. అండ్ చెట్లు లైక్ లోపలే ట్రీస్ కూడా ఉన్నాయి. అండ్ నేను వచ్చిన వెంటనే జ్యోతిస్తున్నాను ఏంటంటే, లైక్ లోపల కూర్చున్నా బయట కూర్చున్నట్టుంది. ఎందుకురా అంటే అక్కడ నేను గ్లాస్ అనుకున్నాను, కాదు. సో అక్కడ నుంచి చాలా అంటే చాలా చల్లగాలి వస్తుంది. అంబియన్స్కి 10 on 10. ఫుడ్ ఆర్డర్ ఇచ్చాం. సో ఫుడ్కి ఎలా ఉంటుంది ఏంటి అని చూద్దాము. మంచిగా రెస్టారెంట్కి వచ్చి చికెన్ లేకపోతే ఏదన్నా ఆర్డర్ ఇవ్వకుండా షాక్షుకా ఫామ్ హౌస్ స్పెషల్ అని ఆర్డర్ ఇస్తే 2 గుడ్లు పగలగొట్టి పాలకూరను ఉడకబెట్టి గ్రేవీ వేసి రిచ్గా అమ్మేస్తున్నారు. అంటే మరీ అంత దరిద్రంగా లేదు, పర్లా, ఒక యాంగిల్లో పర్లా. అండ్ ఇది వచ్చేసి పేరు గుర్తు చేయండిరా, పేరు చెప్పాను నేను ఇందాక. అరే ఇది తిన్నావా శ్రీనివాస్? తిన్నా. ఎలా ఉంది రివ్యూ? హౌ ఈజ్ యువర్ స్పందన? బాగుంది. లైక్ సాక్షిగా అయితే పర్లేదు, అంటే పాలకూర లానే ఉంది. పర్లేదు కాదు, పాలకూరే. రివ్యూ చేస్తావా మేడం? అభిరుచి టీవీలో తిని అలా పెట్టుకో. 2 రోజులు తెలియలేదు అలా తినాలని. కెమెరాతో ఇంకెందుకు కాలుతుందేమో చూసుకో. అభిరుచి లైక్ ఇందాక చెప్పాను కదా, we are the last customers to leave the restaurant. So food was very decent and ambience was like 10 on 10 ఉంది. ambience నాకు చాలా బాగా నచ్చింది. ఫుడ్ వెరీ డీసెంట్ ఉంది. ఎందుకంటే ఐఎమ్ నాట్ ఇంటూ దిస్ ఆరిజిన్ ఆఫ్ ఫుడ్. ఎందుకంటే మనం నార్మల్గా హైదరాబాద్లో వెరీ స్ట్రీట్ ఫుడ్ అవన్నీ తిన్న తర్వాత ఒకసారిగా ఈ ఆరిజిన్కి వచ్చిన కొంచెం వేరేలాగా ఉంది. బట్ ఇట్ వాజ్ ఎమ్మీ. సో 8 on 10 for food and 10 on 10 for ambience. ఫ్రెండ్స్ని డ్రాప్ చేసేసాము. అండ్
ఎయిర్పోర్ట్కి వెళ్తున్నాం. ఎయిర్పోర్ట్ వచ్చేసి 35 కిలోమీటర్స్ 52 మినిట్స్ చూపెడుతుంది. ట్విస్ట్ ఏంటంటే 40 అంటే తక్కువ కిలోమీటర్స్ ఉన్నది ఎక్కువ టైం అంటే టోల్ రోడ్ ఒకటి ఉంది. టోల్ రోడ్ ఎక్కువ టైం చూపెడుతుంది, నాన్ టోల్ రోడ్ తక్కువ టైం చూపెడుతుంది. సో ఇంకా నాన్ టోల్ రూట్లో వెళ్ళిపోతున్నాము. అండ్ ఆ ఫామ్ హౌస్ తర్వాత ఐబ్యాకోకి వెళ్ళి ఐస్ క్రీమ్ తిన్నాము. అండ్ అంతే, వాళ్ళని డ్రాప్ చేసాము. వాళ్ళది అక్కడ లైక్ వాళ్ళ పీజీ దాని దగ్గరలోనే ఉంది. సో వాళ్ళని డ్రాప్ చేసేసి వీఆర్ మూవింగ్ అండ్ వీ హ్యాడ్ ఏ బెస్ట్ టైం విత్ దమ్. సింధు లైక్ ఇద్దరు వచ్చారు కదా. ఇద్దరు పేర్లు నాకు తెలిసి ఒకరినే చూపించాను బ్లాగ్లో. ఇద్దరు పేర్లు వచ్చేసి సింధు. నేను ఫోటో పెడతాను, లైక్ దీని మీద లేయర్ చేస్తాను చూడండి ఫొటోస్. సో ఇద్దరు పేర్లు సింధు. సో సింధు స్క్వేర్ వీ హ్యాడ్ ఫన్ విత్ దెమ్. లైక్ రెస్టారెంట్ చెప్పాను కదా, ఫుడ్ 8 on 10 ఉంది, కానీ అంబియన్స్ వాస్ 10 on 10. అండ్ వీ మేడ్ లైక్ మాకు ఆ ఫుడ్ ఆరిజిన్ మొత్తం, ఆ ఫ్యూజన్ మొత్తం కొత్తది అవ్వటం వల్ల వీ మేడ్ వెరీ లైక్ ఫన్ అంటే క్రేజీ ఫన్ ఉంది. లైక్ సూక్షాక అని సంథింగ్ ఏదో ఉంది, దాన్ని పాలకూర అన్నాము. అండ్ వీ హ్యాడ్ లైక్ లాట్ ఆఫ్ ఫన్. అండ్ ఇట్ వాజ్ అ బ్రిలియంట్ టైం స్పెంట్. అండ్ ఇప్పుడైతే బ్రిలియంట్ టైం స్పెంటా, నాకు ఇంగ్లీష్ రావట్లా. ఐస్ క్రీమ్ మాత్రం హెవీ అయిపోయింది, నిజంగా చాలా హెవీ అయింది. కానీ బాగుండే, అంటే టేస్ట్ బాగుంది ఐస్ క్రీమ్. టైం వచ్చేసి 6:20 అయింది. లైక్ లిటరలీ ఒక 4 hours పడుకొని ఉంటాం మేము మంచిగా. ఎందుకంటే 1 కాదు చెప్తా, 2:15 to 3 పడుకున్నాము. చాయ్ బ్రేక్ అరే బ్రేకింగ్ కట్టింగ్ గుంట యా కట్టింగ్ యా. లైక్ పొద్దు నుంచి చాయ్ కోసం ఆగి ఐఎమ్ ఈగర్లీ వెయిటింగ్ ఫర్ చాయ్. అండ్ రే కార్ ఆపేయండి డ్రైవర్. అరే నువ్వు లోపల ఉంటావేమో అనుకున్నాను నేను. ఆఫ్ చేసాం, కార్ కీ వాడు తీసుకుందాం, మళ్ళీ ఒక లాక్ అయిపోతే కష్టం అయిపోయింది. అండ్ సో ఏమైంది, 2:15 పడుకొని 3 లేచాము. అండ్ 3:30 పడుకున్నాను. 3 to 3:30 ఒక 40 kilometers డ్రైవ్ చేశాను. కానీ ఫుల్ నిద్ర వస్తుంది, ఎందుకంటే నిన్న నిద్రలేదు కదా. సో ఇంకా 6కి లేచాము. అండ్ ఇప్పుడే కారు నేను తీసుకున్నాను. అండ్ ఇక్కడ నుంచి 11 కాలేజ్కి వెళ్తే వీడు ఎక్స్టర్నల్కి అయితే అటెండ్ అవుతాడు. అన్న మలై నక్క అన్న మేకడేకండి. కానీ ఇంకా నిద్ర సరిపోలేదు బాడీకి. సో హైదరాబాద్ వెళ్ళి ఈరోజు మ్యాక్సిమం ఆఫీస్కి వెళ్ళనేమో, లెట్స్ సీ ఏమవుతుంది అని. టైం వచ్చేసి 8:30 అయింది. శ్రీనివాస్కి మేజర్ ప్రాజెక్ట్ రివ్యూ అని చెప్పాను కదా, మేము చెప్తున్నాం ఒకసారి హెచ్ఓడి ఫ్యాకల్టీస్తో మాట్లాడరా, ఏమన్నా స్కిప్ చేయొచ్చాము అని. ఎందుకంటే లైక్ మొన్నటి నుంచి నడుపుతానే ఉన్నాం కదా, సో టైర్డ్ అయిపోయాం. అండ్ ఇప్పుడు దాకా మంచి డీసెంట్ స్పీడ్లో వచ్చేసరికి మైలేజ్ డ్రాప్ అయిపోయింది. సో సో మేము చూస్తున్నాము ఎలా ఏంటి అని. వన్స్ శ్రీనివాస్కి 9:30 కన్ఫర్మేషన్ వస్తుంది, ఒకసారి అడగమని చెప్తాను. ఒకవేళ ఓకే ప్రాబ్లం లేదు పర్మిషన్ ఇస్తాము అంటే మళ్ళీ ఎక్కడైనా రెస్ట్ తీసుకొని ఒక 2 hours తర్వాత వెళ్తాం. ఎందుకంటే ఆల్రెడీ నా ఫేస్లో నాకే అర్థమవుతుంది డల్నెస్ అండ్ టైట్నెస్. లైక్ నడుపుతూనే ఉన్నాను కానీ డీప్ డౌన్ అసలు బ్రెయిన్ ఫంక్షనింగ్ ప్రాపర్గా జరగట్లేదని నాకు అర్థమవుతుంది. సో ఇప్పుడు దాకా 1100 kilometers or 1150 kilometers ట్రావెల్ చేసాం. లాస్ట్ 36 hours కూడా అయిందో లేదో తెలియదు. సో
ఇప్పుడు దాకైతే బాగుంది ట్రిప్, లైక్ ఎంజాయింగ్ ఇట్. అండ్ టిఫిన్ చేశాక మళ్ళీ ఇంకొక 200 కిలోమీటర్స్ ఎంతో ఉంది. కర్నూలు వచ్చాం ప్రజెంట్, కర్నూలు దాటాము ఇప్పుడే. సో ఈ 200 కిలోమీటర్స్ కూడా అయిపోతే డన్ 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 డన్. అక్కడి నుంచి ఆన్ చేసుకుంటా, నువ్వు వ్లాగ్ చేశానని చెప్పు. ఇప్పుడు ఆన్ చేస్తాడా? నిన్న నైట్ 8 గంటలకి 1కి ఎంతో బయలుదేరామా. అండ్ టైం వచ్చేసి 11 అయింది. సో 9 hours 10 hours డ్రైవ్ తర్వాత ఇంజన్ వచ్చేసి ఇది. సో ఇంజన్ పెట్టేద్దాం తెలుసా, ఇంజన్ ఇలా మంచి ప్యాక్ చేసుకొని వచ్చాము కాన్సెన్స్లో లాగా. సో సక్సెస్ఫుల్గా ఇంజన్కి అయితే లైక్ ఎక్కడ కతుకులు అయితే ఇంజన్ పడలేదు, ఎందుకంటే సీట్ మధ్యలో వెరీ టైట్గా పెట్టాము. సో ఇక్కడ ఇప్పుడే ఇచ్చేసాము. అండ్ కానీ అక్కడ ప్యాక్ చేసాను. ఎండ ఎక్కువ ఉంది, వేడిగా ఉంది. సో జల్దీ ఇక్కడ నుంచి వెళ్ళిపోదాం అండ్ ఇంటికి వెళ్ళిపోదాం. నాకు బాగుంది. నాకు ఎక్కడికి వద్దు, నేను దిగితే కావాలంటే 3 times వెళ్ళొద్దాం రా. వద్దురా, వెళ్ళిపోతాం. హైదరాబాద్ వచ్చేసాం. అండ్ ఈ హెల్మెట్ ఏంటి అని వందర్ అయితే ఇది మ్యూట్ చేద్దాం, మళ్ళీ కాపీరైట్ ఇష్యూస్ వస్తాయి. ఇది జై సైకిల్. అండ్ జై సైకిల్ తీసుకొని నేను రిపేర్ కోడ్ ఇచ్చాను. అండ్ ఆ హెల్మెట్ ఇలానే పెట్టుకొని తిరుగుతున్నా, కొంచెం బాగుందని. బాగుంది, నాకు తెలుసు నేను బాగా కనపడుతున్నాను, అది వేరే విషయం. అండ్ నిన్నటి నుంచి షర్ట్ వేసుకొని తిరుగుతున్నాను కదా, ఈ షర్ట్ నాది కాదు, శ్రీనివాస్ది. నేను ఓన్లీ 1 pair క్యారీ చేశాను. నేను షర్ట్లు తీసుకోలేదు, టీ షర్ట్ ఒకటి, ట్రాక్ ఒకటి తీసుకెళ్ళాను. సో శ్రీనివాస్ 3 pairs 4 pairs అది తెచ్చాను, అందులో ఒక పేరు నేను వేసుకున్నాను. సో లైక్ ఈ ట్రిప్ మొత్తం మీరు ఎంజాయ్ చేసి ఉంటారు అనుకుంటున్నాను. అండ్ ఈ ట్రిప్కి లైక్ ఈ వీడియోకి అయితే ఇంతే. యూ నో దట్ రైట్, లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్ అండ్ డోంట్ ఫర్గెట్ ఇట్ దట్ బెల్ ఐకాన్ టు ఫర్దర్ పోస్ట్ వీడియో. ఇట్లా మీ నాగార్జున సన్గా బాబాయ్.